ครอบครัว พ่อแม่แยกทางกัน ต่างคนต่างไป แม่ก็ไปทาง พ่อก็ไปทาง แต่ว่าลูกอยู่กับแม่ พ่อแยกทางกับแม่แล้ว ก็ไปแต่งงานใหม่ มีครอบครัวใหม่ ส่วนลูก ลูกชายก็อยู่กับแม่ แม่ก็เลี้ยงดู ส่งเสียให้เรียน เรียนจบแค่ ป.6 สุดท้าย แม่บอกว่าบ่มีเงิน บ่มีปัญญาส่งต่อ ก็เลยให้ลูกไปอยู่กับน้า นั่นก็คือน้องผัว ไปอยู่กับอาเนาะ ก็คือน้องผัว ส่วนน้องผัวนี่ก็จะมีครอบครัว แล้วก็มีลูกอยู่ร่วมด้วยสามคน ก็คือเป็นคนที่สี่ ไปอยู่นำเพิ่น เพิ่นก็ส่งเสียให้เรียน ส่งเสียให้เรียน ม.ปลาย เด็กช่วงวัยรุ่นเนาะ เข้าสู่วัยรุ่นฮอร์โมนเปลี่ยนแปลง เพราะว่าเด็กในช่วงวัยนี้ ถ้าเกิดว่าปัญหาครอบครัวเพิ่น คือหมายถึงว่าเขาขาดความอบอุ่น จริงอยู่ บ่ว่าสิไปอยู่นำไผก็ตาม บ่ว่าเพิ่นสิเลี้ยงดูให้ดีส่ำใด สิ่งที่เขาโหยหา สิ่งที่เขาขาดหาย คือความอบอุ่นจากพ่อและแม่ เขาก็ยังโหยหา ต่อว่าสิเลี้ยงดูเป็นอย่างดี ดูแลเป็นอย่างดีก็ตาม แต่ว่าส่วนลึกๆในใจเขา เขาก็ยังโหยหาครอบครัวของเขาเหมือนเดิม อย่างเช่น อยากจะอยู่พร้อมหน้าพร้อมตากันระหว่างพ่อแม่เอย อยากจะ เวลาไปโรงเรียนกลับมา เวลาไปไสๆกลับมาก็จะเห็นพ่อและแม่อยู่พร้อมหน้าพร้อมตากัน คือเขาจะมีความโหยหาจากตรงนี้เนาะ พอไปอยู่กับน้าเรียน ม.ปลาย ส่วนตัวน้าก็เป็นผู้หญิงเนาะ ผู้หญิงที่แบบเพิ่นเป็นคนที่แต่งตัวเซ็กซี่ เป็นคนที่แต่งตัวเซ็กซี่ ชอบแบบว่าใส่ชุดที่มันแบบสบายๆอะ บ่ชอบใส่ชุดลุ่มล่าม พอทีนี้หลานชายนี่ก็เป็นคนที่แบบเข้าสู่วัยรุ่น ฮอร์โมนพุ่งพล่าน ก็เห็นว่าน้านี่แต่งโต แต่งโตแบบว่า ความคิดของเขา เขาก็จะมองว่าแต่งตัวยั่วยวน แต่งตัวยั่วยวนเหมือนกับให้ท่า เขาก็คิดไป เพราะว่าช่วงวัยรุ่นเด้ แล้วทีนี้ในบ้านมันก็มีหลายคนเนาะ เขาก็คิดว่าได้หลายคนน่ะเข้าไปนอนแล้ว น้องๆ ลูกของน้องพ่อเนี่ย เด็กๆอะ เขาก็เข้าไปนอนแล้ว แล้วก็ตัวน้าเองอะเข้าไปนอน เขาก็อยู่ในห้องแบบห้องโถงเนาะ ห้องนั่งเล่น ดูทีวีไป แล้วก็คือแบบว่าอารมณ์บางครั้งบางทีก็จินตนาการถึงแบบว่า ถึงแบบว่าน้าแต่งโตเซ็กซี่ เดินผ่านไปผ่านมาจั่งซี้เนาะ ก็เลยเกิดอารมณ์ตัวเองก็เลยแบบเผลอพลั้งไป แบบว่าท่าทีช่วยเหลือตัวเองจั่งซี้ แต่ว่ามันอยู่ในห้องที่แบบห้องรวมเนาะ ห้องรวม บังเอิญน้าก็เดินขึ้นมาเห็น เดินเข้ามาเห็นจั่งซี้ มันเป็นพฤติกรรมที่บ่เหมาะสม เป็นสิ่งที่บ่ พอน้ามาเจอ ก็ถูกต่อว่า ถูกต่อว่า แล้วก็ทั้งแบบต่อว่าแล้วก็สอนนั่นแหละ สอนอยากให้เขาเป็นคนดี อยากให้เขารู้ว่าสิ่งไหนควรบ่ควร สถานที่ไหนที่มันเหมาะ หรือว่าบ่เหมาะ ควรที่จะเฮ็ดพฤติกรรมแบบนี้ เพราะในบ้านมันก็มีเด็ก ก็ได้ตักเตือน ครั้งนั้นเป็นครั้งที่อายที่สุด เพราะว่าก็ช่วงเข้าสู่วัยรุ่น เพิ่นก็อาจจะแบบว่าบ่คาดคิดถึงว่ามันจะรุนแรง อาจจะบ่คิดถึงความเหมาะสม คิดบ่ถึงนั่นแหละ ของว่าวัยรุ่นเนาะ เด็กรุ่นนี้ก็สิประมาณนี้ แล้วทุกอย่างผ่านไป บางทีเขาก็มีความคิดว่าเป็นหยังคือแต่งตัวแบบนี้ จากที่เขาเคยอยู่กับแม่เนาะ แม่บ่มีพฤติกรรมแต่งตัวแบบเซ็กซี่ แม่เป็นคนที่บ่แต่งตัวเซ็กซี่ แบบอยู่แบบเรียบง่าย คือคนอายุมาก อยู่แบบเรียบร้อย พอเขามาอยู่กับน้า เขาเห็นว่าคือคน การไปอยู่ของคนมันจะแตกต่างกัน บางคนชอบอยู่แบบสบายๆ บางคนนี่แบบว่าใส่เสื้อตัวเดียวโลมๆ ปล่อยลงไป แล้วก็คือเดินอยู่บ้าน มันคือบ้านตัวเอง แล้วอีกอย่างหนึ่งมันก็คือบ้านของเพิ่น มันก็มีสิทธิ์ที่เพิ่นจะแต่งตัวแบบใดก็ได้ ลักษณะนั้น แต่ว่าตัวหลานก็จะคิดไปไกล คิดว่าคือจั่งมายั่ว มันก็เกิดอารมณ์ แต่ว่าก็บ่ได้มีอิหยังมากมายเกินเลย ระหว่างน้ากับหลาน เพียงแต่ว่าเพิ่นมีพฤติกรรมที่น่าขายหน้า แต่ว่าน้าก็คือแบบว่าในความที่ว่าเห็นหลานเนาะ ในความที่ฮัก เอ็นดูหลาน ก็บ่เคยเว้าเรื่องนี้ให้ไผฟัง ก็เป็นเงียบ รู้กัน แบบว่ารู้กันแค่นี้ แล้วก็ผ่านไป แล้วก็มีการตักเตือน อยากให้เพิ่นได้รู้ว่าสิ่งนี้มันบ่เหมาะสมนะ สถานที่แบบนี้มันบ่ควรจะเฮ็ด เพราะมันเป็นบ้าน แล้วก็มีอยู่ด้วยกันหลายคน มีเด็กด้วย เพราะว่าเขาก็โตแล้วจั่งซี้เนาะ อยากให้เขารู้จักถึงพฤติกรรมไหนควร บ่ควร พฤติกรรมไหนเหมาะสม เฮ็ดได้ เฮ็ดบ่ได้ ประมาณนี้ เพราะว่าเด็กในช่วงนี้ก็จะเฮ็ดหยังที่คิดแบบ เดี๋ยวคาดคิด บ่ค่อยคิดอิหยังแบบไกลๆ บ่ค่อยมองถึงเรื่อง ถึงผลที่มันจะตามมา แล้วทีนี้คือส่วนหลานเนาะ ส่วนหลานน่ะก็คือดำรงชีวิตต่อไป แล้วก็เรียน น้านี่ก็ส่งเรียนจนจบ เรียนจบ แล้วก็มีงานทำ แล้วก็มีแฟน คือดำรงชีวิตต่อไปเป็นปกติ แต่ก็ยังดีที่แบบว่าเขาบ่หลงทาง เพราะว่าครอบครัวแตกแยกแบบนี้ แถมตัวเองยังได้ไปอยู่กับคนอื่น ถ้ามองว่าเป็นคนอื่นบ่ ก็มองเป็นคนอื่นได้ เพราะว่าเขาบ่แม่นพ่อและแม่ ก็คือเป็นญาติของพ่อแบบนี้เนาะ ก็จะมองว่าเป็นคนอื่น ก็มองแบบนั้นได้ เพราะว่าความอบอุ่นมันจะแตกต่างกัน ความอบอุ่นก็จะแตกต่างกัน บางคนเด็กที่บ่ประพฤติดีเนี่ย บางคนนี่เสียคนไปเลยก็มี เสียคน บ่มีอนาคต ถ้าเจอเหตุการณ์แบบนี้เนี่ย บ่มีอนาคต คือหยัง เพราะว่าเขาเหมือนกับอยู่ตัวคนเดียว เพราะว่าถ้าครอบครัวแตกแยกกันเนี่ย เด็กจะมีปัญหาซะส่วนมาก ถ้าเกิดว่าบ่เป็นเด็กที่ ถ้าบ่เป็นคนที่ประพฤติดีจริงๆ ก็จะเสียคนซะส่วนมากเนาะ เสียคนซะส่วนมาก เพราะว่าเขาขาดความอบอุ่น เขาโหยหาในสิ่งที่แบบว่าพ่อแล้วก็แม่ แต่มันขาดหายความอุ่นตรงนี้ มันก็เลยเฮ็ดให้เขาเสียคนได้ เพราะว่าตัวพ่อเนี่ย พอมีครอบครัวใหม่แล้ว ก็บ่ได้ว่าสิ บ่มีเวลาที่จะมาหาลูก ยิ่งถ้าพูดถึงว่ามาอยู่กับลูก มาเติมเต็มสิ่งที่เขาโหยหา ให้ความสุขเขาบ้างในบางครั้ง ประมาณเนี้ย ก็ยิ่งบ่มีเลย ประมาณนี้เนาะ คือเขาก็อยู่กับน้า อยู่กับน้าไปจั่งซี้ เป็นช่วงเวลาหนึ่งอยู่กับแม่ ช่วงเวลาหนึ่งก็ไปอยู่กับคนอื่น อยู่กับครอบครัวเพิ่น เขาต้องปรับตัวอิหยังมากมายก่ายกอง เขาต้องมีการปรับตัว ในเมื่อที่เขาไปอยู่กับคนอื่นจั่งซี้ ต่อให้คนอื่นดี ดีส่ำใดก็ตาม แต่ความอบอุ่นที่แท้จริงที่เขาต้องการคือพ่อและแม่ ครอบครัวที่สมบูรณ์แบบ เด็กก็จะคิดแบบนี้ นี่ล่ะมันทำให้เด็กมีปัญหาภายหลัง มีปัญหาแบบว่าเสียคนเอยนะ ออกนอกลู่นอกทาง เฮ็ดในสิ่งที่บ่ดี ประพฤติโตบ่ดี ต่างๆ นานา แต่ก็บ่ทุกคนดอก บางคนก็ครอบครัวแตกแยกกัน แต่ว่าก็ประพฤติดี เขารักดีอะ เขาก็ทำตัวดีมาตลอด ชีวิตก็ดำเนินต่อไปได้ ดูแลเจ้าของได้ สร้างอนาคตตัวเองได้ หากินเลี้ยงปากเลี้ยงท้องตัวเองได้ก็ได้คือกัน แต่ว่าคือแบบว่ามันก็มีทั้งคนที่ประพฤติดีกับคนที่ประพฤติบ่ดีเนาะ มันก็มีสองแง่มุมเสมอนะคะ ก็บ่แม่นว่า ผู้ก็บ่ได้หมายรวมถึงว่าจะเป็นเด็กเสียคนทั้งหมด มันก็บ่แม่นนะคะ พูดถึงว่าปัจจัยนะคะ พูดถึงว่าปัจจัยที่ทำให้เด็กมีปัญหา ที่ทำให้เด็กทำตัวแบบว่าจั่งใดอะ คิดแบบผิดๆ นะคะ ประพฤติโตแบบที่มันบ่ถูกต้อง บ่เหมาะ บ่ควรนะ อิหยังซี้เนาะ มันก็เป็นองค์ประกอบของการใช้ชีวิตของบางคนนะคะ คือเรื่องราวนี้มันมีสาระหยังแหน่ สำหรับผู้เนาะ ผู้ว่าอยากจะให้หลายๆ คนคิดคำนึงดีๆ ว่า ก่อนที่ครอบครัวเราจะแตกแยกกัน ก่อนที่เราจะเลิกลากันเนี่ย ให้คิดหลายๆ คิดถึงลูก คิดถึงคนข้างหลัง บางทีว่าบ่แคร์ดอก มันอยู่นำไผก็อยู่ได้ มันอยู่นำไผก็ใหญ่คือเก่าล่ะ เขาเลี้ยงคือเก่า แต่ความอบอุ่นมันขาดหายไปนะคะ เพราะทีนี้ถ้า อย่างที่บอก ถ้าเด็กบ่รักดีจริงๆ บ่ประพฤติตัวดีจริงๆ เขาก็กลายเป็นเด็กมีปัญหา กลายเป็นเด็กมีปัญหา เพราะว่าเขาขาดความอบอุ่น แล้วก็ขาดคนที่จะเสี่ยมสอน ให้เขาทำตัวหรือประพฤติตัวในสิ่งที่มันถูกมันควร เพราะว่าหยังบ่ นี่ถือว่าน้องเขาเนี่ยถือว่าเขาโชคดีนะ ที่ยังมีน้าที่แบบว่าฮักแล้วก็เอ็นดูเขาจริงๆ เห็นเป็นลูกเป็นหลานจริงๆ เพราะบางคนเนี่ย ต่อว่าสิเฮ็ดให้ผิดปานใดก็ตาม เขาก็บ่สนใจดอก อยากสิเป็นคนดี อยากสิเป็นคนบ่ดี อยากสิทำตัวจั่งใด อยากสิเฮ็ดจั่งใดก็เรื่องของเจ้า ปล่อยซะไป คือปล่อยตามยถากรรม แต่ว่าน้าเขาก็ยังสอนว่าเนี่ยมันบ่ควรนะ เนี่ยมันเป็นสิ่งที่ถูกต้อง มันเป็นสิ่งที่บ่ควรเฮ็ด เป็นสิ่งที่ประพฤติแล้ว เป็นสิ่งที่น่าเกลียดน่าอายมาก คืออย่างน้อยเขาก็ได้รับการอบรม รับการอบรม รับการสั่งสอน ให้รู้ถึงความผิดถูก อันใดควรบ่ควร ได้รู้ว่าสิ่งนี้ควรบ่ควร ก็ถือว่าเพิ่นก็ยังดี แล้วก็ฮัก แล้วก็เอ็นดู ในความว่าอย่างน้อยก็คือหลานเนาะ แต่ว่าบางคนก็สิบ่สนใจเด้ ก็เป็นกรรมของเด็กอะ เขาก็บ่ฮู้ว่าสิ่งเนี่ยเฮ็ดแล้วบ่ผิด สิ่งเนี่ยเฮ็ดแล้วถูก เพราะว่าเด็กอะ ถ้าเกิดว่าเขาเฮ็ดแล้วบ่มีไผตักเตือน ถึงมันจะเป็นสิ่งที่บ่ดี บ่ถูก บ่ควร เขาก็คิดว่ามันถูก มันควร เพราะบ่มีไผว่าหยัง บ่มีไผตักเตือน เนี่ย ข้อสำคัญเลยว่า บ่ว่าจะเป็นพ่อแม่ ลุงป้าน้าอา ถ้าเห็นว่าลูกหลานเขาเฮ็ดในสิ่งที่มันบ่ถูกบ่ควร เขาเดินในสิ่งที่มันบ่ดี ในทางที่มันบ่ดีจั่งซี้ ก็ต้องตักเตือนกัน ช่วยๆ กันเนาะ เป็นหูเป็นตานั่นแหละ บางคนก็ว่าบ่ต้องไปยุ่งกับเขาหรอก ชีวิตเขา ครอบครัวเขา เดี๋ยวเขาสอนบอกกันเอง จั่งซี้ ก็คือลูกๆ หลานๆ น่ะ เป็นหูเป็นตา ช่วยกันนะคะ สิ่งใดที่เหมาะบ่เหมาะก็บอกกันไป สอนกันไป บางคนเขาก็ประพฤติดี เขาก็รับฟัง แต่ส่วนที่คนบ่รับฟัง เขาก็อย่างน้อยก็ได้เตือนเขาบ้าง ในช่วงเวลาหนึ่งที่เขาโตเป็นผู้ใหญ่แล้วนะ เขาได้แบบว่ามีความคิดเป็นผู้ใหญ่อะ เขาจะย้อนกลับมาว่ายังมีคนคนหนึ่งได้ให้แบบว่าได้ความห่วงใย ได้เตือนสติ ได้บอกกล่าวในสิ่งที่มันบ่ถูกต้อง เขาระลึกถึงนะ เขาระลึกถึง ในความที่แบบว่าบางช่วงเวลา พอคนเราอายุมากไป มันก็จะมีความคิดที่แบบนิ่งขึ้น ใจนิ่งขึ้น ความคิดนิ่งขึ้น เป็นผู้ใหญ่มากขึ้น รู้จักว่า รู้จักสิ่งที่ถูกที่ควร สิ่งที่เฮ็ดได้ เฮ็ดบ่ได้เนาะ เขาจะแบ่งแยกได้ดียิ่งขึ้นไปอีกนะคะ เอฟซี ได้ฟังเรื่องราวนี้ก็จะยาวแหน่นิดนึงนะคะ ได้ฟังเรื่องราวนี้แล้วก็มีความคิดเห็นจั่งใด คอมเมนต์มาพูดคุยกันได้นะคะ ตัวละครหลายแหน่เรื่องนี้ สี่ตัวละครด้วยกันนะคะ ไม่ว่าจะเป็นคลิปในแนวทางไหน เรื่องไหนก็ตาม สร้างสรรค์เพื่อความบันเทิงเด้อค่ะ ฟังแล้วชอบบ่ชอบก็คอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้องคะ ดูว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีกนะคะ ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ